الله الرحمن الرحيم. ގަދަކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުފުޅަށް ޙަމްދާއި ޝުކުރު ކުރަން. އަޅުގަނޑު ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ޔޫތު، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަޙްމަދު މަޙްލޫފް، މިނިސްޓަރ އޮފް އާޓްސް، ކަލްޗަރ އެންޑް ހެރިޓޭޖްގެ ސްޓޭޓް މިނިސްޓަރ އަދި އިސްވެރިން، މޯލްޑިވިއަން އާޓިސްޓް ކޮމިއުނިޓީގެ އިސްބޭފުޅުން އަދި އަޅުގަނޑުގެ ޒުވާން ކުރެހުންތެރިން އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ވާޖިބެއް ގޮތުގަ ދެކެނީ، ޤައުމީ ޒުވާނުންގެ ދުވަހުގެ މުނާސަބަތު މިއަދުގެ ތަހްނިޔާއާއި ހެޔޮއެދުންތައް ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ޒުވާނުންނަށް އަރިސްކޮށް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ޤައުމެއް ކުރިއަރާ ދަނީ، ޤައުމެއް ތަރައްޤީވެ ދަނީ، މިކަހަލަ ފަންނުތަކުގެ، އާދެ، ހުނަރުވެރި ޒުވާނުންތަކެއް އެ ޤައުމެއްގަ އުފެދި. އަޅުގަނޑު މި ހޯލުގެ ތެރެ ބަލާލާއިރު، އަޅުގަނޑަށް މި ފެންނަނީ ވަރަށް ހުނަރުވެރި، ވަރަށް ވިސްނުންތެރި ބަޔަކު ދީފަ ހުރި ވަރަށް ރަނގަޅު މެސެޖްތައް. އާދެ، ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު ޠާރިޤު ވެސް ވިދާޅުވި ގޮތަށް، ކުރެހުންތެރިޔާ އެ ކުރެހުމުން އެ ދޭ މެސެޖްތަކަކީ އެއީ ވަރަށް ގިނަ ވާހަކަ. ކޮންމެ މީހަކީ ދުލުން އެ މީހެއްގެ މެސެޖްތައް ދޭނެ މީހެއް ނޫން. އަޅުގަނޑަށް އަދި މާ މޮޅު މިގޮތަށް ކުރެހުމެއްގެ ސިފައަކު ކަންތައްތައް ކުރަން ޖެހޭ ގޮތް، ޤައުމެއްގެ މުޖްތަމަޢުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން ޖެހޭ ގޮތަށް ހިނގަން ޖެހޭ ގޮތް ޚިޔާލު. އާދެ، އަޅުގަނޑު ތި ހުރިހާ އާޓިސްޓުންނަށް، ހުރިހާ ކުރެހުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ މިއަދުގެ ސަރުކާރުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް، ދިވެހި ޒުވާނުންނަކީ ތަޢުލީމީ ޤާބިލް ބައެއް. މިއަދު ޒުވާނުން ޤަބޫލުކުރަންވީ ހަގީގަތަކީ، އަޅުގަނޑުމެންނަށް ހަމައެކަނި އޮންނަ ސަނަދަކުން އަދި ފުއްދާ ނުލެވޭ. ދިވެހި ޒުވާނުންނަކީ ފަންނުވެރި، ހުނަރުވެރި، ވިސްނުންތެރި ބަޔަކަށް ވާން އެބަޖެހޭ. މިގޮތަށް މި ފަންނުވެރިކަން ގައިގަ އަށަގަތުން އޭގެ ނަތީޖާއަކަށް ވެގެން ދަނީ، ދަތި އުނދަގޫ ވަގުތުތަކުގަ ގޮންޖެހުންތަކާ ކުރިމަތިލާ ފަސޭހަކަމާއެކު މައްސަލަތައް ހައްލުކޮށް، ގިނަ ބަޔަކާ ގުޅިގެން މުޅި މުޖްތަމަޢުގެ މަސްލަހަތުގަ މަސައްކަތްކުރުމުގެ ވިސްނުން މީހާއަށް ލިބުން. އަޅުގަނޑު މިއަދު ދިވެހި ޒުވާނުންނަށް ގޮވާލަން ބޭނުންވަނީ، ޒުވާންކަމުގެ އެ ލިބޭ ރަނުގެ ފުރުސަތު ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެން ހުރިހާ ޒުވާނުން ބޭނުން ކުރަން އެބަޖެހޭ. ޤައުމާގެ ކުރިއަށް ދިއުމުގަ ޒުވާނުންގެ ބަސް، ޒުވާނުންގެ ރޯލް ކޮންމެ ކަމެއްގަ އޮންނަން އެބަޖެހޭ. ޒުވާން އުމުރަކީ ގިނަ ކަންތައްތައް ދަސްކޮށް، މުސްތަޤްބަލް ބިނާކުރުމަށްޓަކާ ލިބޭ އެންމެ ރަނގަޅު ވަގުތުކަން ދަނެގެން ގަދައަޅާ މަސައްކަތް ކުރަން އެބަޖެހޭ. އާދެ، މުޖްތަމަޢުގަ ރީތި މިސާލު، ރީތި ނަމޫނާ ދެއްކޭ ފަދަ ބަޔަކަށް އަޅުގަނޑުމެން ޒުވާނުން ވާންޖެހޭ. އާދެ، ޚާއްޞަ ގޮތެއްގަ ފަންނުވެރިކަން އިތުރުކުރުމަށާ، އަދި ޒުވާނުންގެ ބައިވެރިވުން މުޖްތަމަޢުގަ އިތުރުކުރުމަށްޓަކާ، ސަރުކާރުން ދޭ ޚާއްޞަ ސަމާލުކަމެއްގެ ގޮތުން އެ ދާއިރާއާ ބެހޭ، އާދެ، ފަންނުވެރިކަމާ ބެހޭ މިނިސްޓްރީއެއް މިވަނީ އުފެދި. އަދި ހަމައެއާއެކު މިނިސްޓްރީ އޮފް ޔޫތު، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓްގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ ޒުވާނުންނަށް އަމާޒުކޮށްގެން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވެމުން އެބަދޭ. ހަމައެކަނި ކުރެވެމުންދާ ކަންތައްތަކަކީ ކުޅިވަރު އެކަންޏެއް ނޫން. ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ޒުވާނުންނަށް އަމާޒުކޮށްގެން، ޒުވާނުންނަކީ ބޭނުންތެރި، އަމިއްލަ އުފެއްދުންތެރި، ރަނގަޅު ބަޔަކަށް ހެދުމުގެ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. މިކަމަށްޓަކާ މި ދެ މިނިސްޓްރީގެ ހިންގަވަން ތިއްބެވި ބޭފުޅުންނާ އަދި ހުރިހާ މުވައްޒަފުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ މިއަދުގެ ސަރުކާރަކީ ދިވެހި ރައްޔިތުން، ދިވެހި ޒުވާނުންނާ ގާތް ގުޅުމެއް ބާއްވާ، ރައްޔިތުން ބޭނުންވާ ގޮތް، އެންމެ ރަނގަޅު ގޮތް ހޯދައިގެން ކަންތައްތައް ކުރާ ސަރުކާރު. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ސަރުކާރުގެ މަސައްކަތްތަކުގަ، ގައުމުގެ ތަރައްގީގެ ކަންތައްތަކުގަ ޒުވާނުންގެ އެ ބައިވެރިވުމާ، އެ ރޯލް އޮތުން އަޅުގަނޑުމެން ބޭނުން. އެހެންވީމަ އަޅުގަނޑު މިއަދު ދިވެހި ޒުވާނުންނަށް ގޮވާލަން ބޭނުންވަނީ، ތިބޭފުޅުންނަށް ފުރުސަތުތައް އެބަ އޮތޭ. ސަރުކާރެއް މި އެކުލެވެނީ ޒުވާނުންނާ މުޅި ރައްޔިތުންނާއެކު. ދިވެހި ގައުމުގަ މި ފަސްގަނޑުގަ ކުރާ ކޮންމެ ކަމަކީ އެއީ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ކަމެއް. އެއީ ވަކި މީހަކަށް ނިސްބަތްވާ ކަމެއް ނޫން. އަދި އަޅުގަނޑު ޒުވާނުންނަށް މި ފުރުސަތުގަ ހަމަ ނަސޭހަތުގެ ގޮތުން ވެސް ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް ގައުމާއިގެން ކުރިއަށް ދިއުމުގަ، އަމިއްލަ ރަނގަޅު ދިރިއުޅުމެއް ގާއިމް ކުރުމުގަ އުޅުން، ކޮންމެ މީހަކުވެސް އުޅުން ރަނގަޅު ކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަކީ އަވަހަށް ނިދާ، އަވަހަށް ހޭލާ، ވަގުތުގެ އެންމެ ހެޔޮ ބޭނުން ހިފާ ބަޔަކަށް ވާން އެބަޖެހޭ. ބޭކާރު ގޮތުގަ ވަގުތު ހޭދަ ނުކޮށް، ހޭދަކުރާ ކޮންމެ ވަގުތަކީ ކޮންމެވެސް ފައިދާ ކުރުވަނިވި ކަމެއް ދަސްކުރާ ވަގުތަކަށް ހަދަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މައްސަލަތައް ހުރި ގޮތަށް އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ތެރޭގަވެސް ގިނަގުނަ މައްސަލަތަކެއް އެބަހުރި. މިކަންތައްތައް ހައްލު ކުރުމުގަ ހުރިހާ އެންމެން އެކުގަ މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ހަމައެކަނި މިގޮތަށް ފާހަގަކުރާ ދުވަސްދުވަހު މިގޮތަށް ޕޯޑިއަމްތަކުގަ ހަމައެކަނި ވާހަކަ ދައްކާލައިގެނެއް މިކަންތައްތައް ހައްލު ކުރެވޭކަށް ނެތް. އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެ މައްސަލަތަކުގެ ތެރެއަށް ވަދެ، މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ފަރުދީ ޒިންމާއާ ޖަމާޢަތުގެ އެންމެން އެއްކޮށް ގުޅިގެން ޒިންމާތަކެއް އަދާކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ސަމާލު ވެއްޖެނަމަ، މަގުމަތީގަ އުޅުމުގަ، ދުއްވުމުގަ، އަޅުގަނޑު ކަނޑުމަތީގަ ދަތުރުތައް ކުރުމުގަ ސަމާލު ވެއްޖެނަމަ، އެތައް ފުރާނަތަކެއް އަޅުގަނޑުމެންނަށް ސަލާމަތް ކުރެވޭ. ޒުވާނުންނަށް އަޅުގަނޑު ޚާއްޞަކޮށް މިއަދު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ގައުމުގަ ވަރަށް ގިނަ އަދަދަކަށް މަގުމަތީގެ އެކްސިޑެންޓްތައް ހިނގާ، ވަރަށް ގިނަ ބަޔަކު އަޅުގަނޑުމެންނާ މި ދުނިޔެއާ ވަކިވެގެން އެބަދޭ. އަދި އަނެއްބަޔަކު ދާއިމީ ގޮތެއްގަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން ގޮތުގަ ބަދަލުވެގެން އެބަދޭ. މިއީ މިއަދު ޒުވާނުން އަޅުގަނޑުމެން އެންމެން ފުންކޮށް ވިސްނާ ރަނގަޅު ކުރުމަށްޓަކާ ކޮންމެ މީހަކުވެސް އަޒުމް ކަނޑައަޅަން. އާދެ، މުޖްތަމަޢުގެ ތެރޭގަ ހުރި އެހެނިހެން މައްސަލަތަކަކީ ވެސް ވަކި މިނިސްޓްރީއަކުން، ވަކި ޖަމާޢަތަކުން، ވަކި ބަޔަކު އެކަނި ނިކުމެ ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. ގައުމީ މައްސަލަތައް ހައްލު ކުރެވޭނީ ހުރިހާ އެންމެން ގުޅިގެން. އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޙްތިރާމް ކުރާ ބަޔަކަށް ވާން. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތިބި އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް ހެޔޮކޮށް ހިތާ އަޅާލާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ. ބޮޑުވަމުން އަންނަ ތުއްތު ކުދީންނަށް ރީތި ނަމޫނާ ދައްކާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ. ޚާއްޞަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ހީވާގި އަންހެން ބޭފުޅުންނަށް އިތުރު ރޯލެއް ދެވޭ ގޮތަށް، މުޖްތަމަޢުގަ ގިނަ މަސައްކަތްތައް ކުރެވޭ ގޮތަށް އެ ފުރުޞަތު ހޯދާދޭން އެ ގަދަރު އަޅުގަނޑުމެން ދޭން އެބަޖެހޭ. އާދެ، އަޅުގަނޑު ނިންމާލުމުގެ ކުރިންވެސް ޒުވާނުންނަށް ދަންނަވާލަން އޮތީ، ކޮންމެ މީހަކީވެސް ގައުމަށް ފައިދާހުރި އަމިއްލަ މަސައްކަތުން ކުރިއަށްދެވޭނެ މީހެއްގެ ގޮތުގަ އަޒުމް ކަނޑައަޅާށޭ. އަޅުގަނޑަށް، އަޅުގަނޑުގެ އުމުރުން އަޅުގަނޑު މިހާރު ދަންނަވާކަށް ނެތި، އަޅުގަނޑަކީ ކޮންމެހެން ޒުވާނެކޭ. އެހެންނަމަވެސް، އަޅުގަނޑު އުފާކުރާ ކަމަކީ، އަޅުގަނޑުގެ އެންމެ ޒުވާން އުމުރުގެ 18 އަހަރުން ފެށިގެން، އަޅުގަނޑު ހަމަ ވަޒީފާއަކަށް ދިޔަ ގޮތަށް ދުވަހަކުވެސް އިރާދަކުރެއްވިއްޔާ، ވަޒީފާއަކާ މަސައްކަތް ކުރުމާ ދުރުގަ އަޅުގަނޑު އެންމެ ދުވަހެއްވެސް ހޭދަ ނުކުރަން. އެއީ އަޅުގަނޑުގެ މުޅި ހަޔާތުގަ އަޅުގަނޑަށް މިހާތަނަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުން. އަޅުގަނޑު ގޮވާލަން ބޭނުންވަނީ، ކަމެއް ދަސްވެ ހުރެ، ހުނަރެއް އެނގި ހުރެ، ކިޔަވައިގެން ހުރެ، ބޮޑު ޚަރަދުތަކެއްކޮށް ކިޔަވައިގެން ތިބެ، ކަމެއް ދަސްކޮށްގެން ތިބެ، ވަޒީފާއެއް އަދާ ނުކޮށް، މަސައްކަތެއް ނުކޮށް ހުރުމަކީ އެއީ ވަރަށް ނިކަމެތި ކަމެއް. ކޮންމެ މީހަކީ ވެސް އެ މީހަކު ކުރިއަރާފަ ދަސްކޮށްފަ ދާއިރާއިން ޤައުމަށާ ރައްޔިތުންނަށް ޚިދުމަތްތަކެއްކޮށް މަސައްކަތެއް ކުރެވޭނެ އެ އަޒުމް އަޅުގަނޑުމެން އާކޮށް ވަރުގަދަ ކުރުމަށް. އަޅުގަނޑުގެ ހުރިހާ އެދުމަކީ، ދިވެހި ޒުވާނުންނަކީ މުހިންމު ބަޔަކަށް، މުޖްތަމަޢުގެ ތެރޭގަ އިސް ރޯލެއް އަދާކުރެވޭ ފަދަ ބަޔަކަށް ވެގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދިވެހި ޒުވާނުން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ފަންނުވެރި، ވިސްނުންތެރި، ހެޔޮލަފާ ބައެއްގެ ގޮތުގަ ޒުވާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުމަށް. އާމީން. ވައްސަލާމު ޢަލައިކުމް.